พี่น้อง ผู้ข้ามาแสดงความเสียใจไว้อาลัยกับการจากไปของยายแป้นตลกชื่อดังแห่งวงการหมอลำ พี่น้องเอ๋ย แต่ก่อนนี่เป็นยายแป้นรัตนศิลป์เนาะ อยู่กับรัตนศิลป์อินตาไทยราษฎร์มาหลายปี ล่าสุดมาเป็นยายแป้นวงเจริญบันเทิงศิลป์ แล้วก็ไปพักรักษาตัว แล้วก็ได้ยินข่าวว่ายายแป้นเบิดบุญนะพี่น้องเอ๋ย หลายเพจเนี่ย โอ้ย เลียนไปทางใดก็สิมีแต่แสดงความเสียใจ แสดงความไว้อาลัยกับยายแป้น เพราะว่าเป็นตลกที่น่ารักคนหนึ่งในวงการหมอลำเราพี่น้องเอ๋ย ทั้งอันคุณเจี๊ยบฐิติมาเนาะ ก็มาแสดงความไว้อาลัย คุณเจี๊ยบนี่เป็นนางเอกรัตนศิลป์เด้อ เป็นผู้บริหารรัตนศิลป์เด้อ ไปดีมีสุขเด้อน้องหล่า จากลากันน้องบอกว่าสิไปรักษาตัว เป็นหยังคือบ่ได้ยินข่าว ส่งมาหาเอื้อยว่าหายแล้ว แข็งแรงแล้ว เสียใจเพราะได้ยินข่าว พะนะว่าน่ะ อยู่นำกันเสมือนครอบครัวเดียวกัน น้องซอยเหลือดูแลยายสำ สุขทุกข์กะแบ่งเบา พึ่งพากันมาตลอด ขอความดีที่น้องเฮ็ดน้องสร้างจงส่งบุญให้ไปดีถึงสุขเด้อหล่าเอ๋ย อาลัยยิ่ง RIP ยายแป้น แต่ก่อนนี่อยู่กับรัตนศิลป์ ซอยดูแลยายสำขำกิ่ง เป็นลูกหาวาศิษย์กันว่าแม่น ลาวสิแสดงคล้ายๆ ยายสำเด้ ใส่วิกผมขาวๆ แสดงเป็นผู้เฒ่าเสียงแหลมๆ ดอกพี่น้องเอ๋ย บัดแต่ยายสำเบิดบุญกัน คล้ายๆ ว่าสิเป็นตัวตายตัวแทนยายสำเลยนะ มาเล่นเป็นเหมือนยายสำพี่น้องเอ๋ย เป็นผู้อารมณ์ดี เป็นผู้ที่น่าฮักน่าแพงล่ะ ผู้ใดก็จั่งมาแสดงความเสียใจไว้อาลัยอาวรณ์พี่น้องเอ๋ย คุณเจี๊ยบก็มาแสดงความเสียใจ บัดนี้วงเจริญบันเทิงศิลป์ ซึ่งเป็นสังกัดล่าสุดของน้องก็มาแสดงความไว้อาลัย ทีมงานวงเจริญบันเทิงศิลป์ เดือนเพ็ญ อำนวยพร ขอแสดงความเสียใจกับครอบครัวญาติมิตรเพื่อนสนิทเพื่อนร่วมงานต่อการจากไปของยายแป้นตลกหมอลำที่สร้างเสียงหัวเราะให้กับผู้ชมและแฟนๆ ขอดวงวิญญาณยายแป้นสู่สุคติที่ดีเด้อ ไปดีมีสุขเด้อ ตลกอีกผู้หนึ่ง ยายเอ็น ยายเอ็น รัตนศิลป์ ซึ่งเป็นเพื่อนๆ ตลก รุ่นพี่ตลกนำกันนั่นละ แสดงนำกัน โอ้ย เข้าขากันดีเป็นตาหน่าย ก็บอกว่า อันยายแป้นไปอยู่ดีถึงสุขเด้อ ไปอยู่นำยายสำเด้อ พะนะว่า มีแต่คนไว้อาลัยอาวรณ์พี่น้องเอ๋ย โอ้ยเนาะ ผู้ใดสิไปร่วมงานเด้อ พุ้นน่ะ อยู่ที่บ้านเลขที่ 9 ซอยคูบอน 35 ถนนคูบอน แขวงบางชัน เขตคลองสามวา กรุงเทพมหานคร พุ้นเด้อ ตั้งศพอยู่กรุงเทพฯ วันที่ 8 นี่รดน้ำศพยามมื้อแลง แล้วก็สวดอภิธรรมวันที่ 8 มื้อเดียว วันที่ 9 ก็แม่นฌาปนกิจ ธรรมดาเนาะ ชีวิตคนเฮาบ่มีผู้ใดอยู่ค้ำฟ้าดอกพี่น้องเอ๋ย ธรรมดาคนเฮานี่มีเกิดแก่เจ็บตาย หญิงหรือชายกะดังกันพอด้าม คนผู้งามคนผู้ฮ้ายกะตายไปบ่เหลือดอก หัวหงอกหัวดำแท้กะไปเสี้ยงแม่นบ่ยัง สิ่งที่เหลืออยู่ข้างคือความชั่วกับความดี เว้าให้แม่นอีหลีคือบาปกับบุญสิซอยจุนเจือค้ำ ไผผู้ทำบุญสร้างทางย่างกะแปนดีดอก ไผผู้ทำกรรมไว้กะทุกข์ให้ลำบากเข็ญ เพิ่นจั่งว่าให้พากันทำบุญสร้างกุศลทานเอาไว้แน่ ตักบาตรและหยาดน้ำต่างผ้าพระเมตไตรย บ่มีผู้ใดเอาหยังไปได้ เหลือไว้แต่ความชั่วกับความดี นรชาติวางบาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา พี่น้องเอ๋ย วัวควายตายเหลือไว้แต่เขาหนัง ช้างตายยังเหลืองาเป็นศักดิ์ศรี คนเราตายเหลือไว้แต่ชั่วดี สิ่งนี้จะประดับไว้ในโลกา ด้วยรักและอาลัยยิ่ง ยายแป้นตลกชื่อดังแห่งวงการหมอลำ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ